দেখো চাইবা সোনা, কটাইবারে আল্লায় কিতা লাগি যে কইনা রাশি বানাইলা। ও কটাই। জি? ই রাশি লইয়া আইলা কেনে? জানি না রে ভাই, আল্লায় কিতা লাগি তুমার কপালো ই রাশি লেখছইন। আর বেটিন হুরুমান থাকি তুমার ঘরে দিলাইন ধরা। দেখো চাইন বা সোনা, কটাইয়ে যে কই গিয়া মরলা, মেহমান আইয়া তান বাড়িত খাড়া, কিন্তু বেটার খবরও নাই। ইতা মানুষ কিতা বেচা মানষর বাড়িত যাইছে কিনি, হে? এরে রে বা, অত মাত মাতিও না। ই বেটি গুতারে লইয়া আমার বাড়িত তনি বারাইয়া যাও। বুঝছো নি? আমার সংসারো আগুন লাগাইবার লাগি আইছো নি? আর গো মা, এ রে, হুনো। বুঝার আগেউ বুঝছো নি, বেল্লাতি ফট মেলাইলাও। তাইন ইকানো বেজালো আইছইন না গো। বিচারিয়া আইছইন ইকানো সফর। ও চাচি, তাইন আইছইন 2 মাস লাগি। অখন চাইরা বাংলাদেশো 2 মাস থাকিয়া যাইবা। আর অউ সময়টা তান কটাই চাচার লগে পাস করতা চাইরা। ও হুনো, বেশরমর ফুড়ির মাত। অউ বুড়া কালো আইছে আমার লগে বুলে 2 মাস সময় কাটাইতো। অতা সময় আছে নি? আমি যাই রে সোনা। দৌড়াদৌড়ি করিও না, এই, দৌড়াদৌড়ি করিও না। এই, কিতা লাগি? কিতা লাগি বেটি গুলি, কিতা লাগি আমার বাড়িত? আরে রে বাবা রে, বুঝলে আগে তো বুঝতে হবে। তুমি তো ভাই, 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 এই, এই বলে, ই কাম তুই বাড়াইছস। তুই বাড়াইছস। অনো বও, অনো বও। এই। অনো বও। বও, বও, কিতা বইতো? তুমারে তুকাইয়া বিদেশি মানুষ আইছইন বা, তুমি রাগ করো নি? How are you, Kotai? এ, দেখো রে বেটা, চার পিস কিতা পারতা না, এখন ইংলিশ বেটিয়ে তুমারে চিনে রে বাবা। ধুর, বন্ধ কর। ও, তাই দি। এ রে, তুমি কে গো মাই? I'm Catherine. I'm from Ireland. I live in UK and I'm here for charity work. ধুর রে, আমরা কুন্তা বুঝছি না। এই, তুই তো দেখিয়ার হতাবে। ইবা ইয়া বললে কিলা? খরাপ, ওর খরাপ। ও চাচা, তুমারে তুকাইয়ার বা তাইন আইছইন। You searching him? Yes, yes. এই বেটি, এই, আমি লায়েস নায়, আমি কটাই মিয়া। আরে বা চাচা, তাইন ইখান কইছইন না। ইয়েস মানে হা, আর তাইন তুমার সন্ধানে আইছইন। হা যখন কইলিছে, তে আর হাই কইতে কত সময় বাকি রইছে? আমার সন্ধানে কেনে আইতো? না আমার কল্লা নিতো আইছে? ইতা ফুলো কিন্তু বুড়াইন্তর কল্লা লাগে, এর লাগি বুড়ি ছাড়ছে। খরাপ খানোর, আমি বুঝি লাইছি, ইতা ফুলো কল্লা লাগে, ধরিয়া নিতো আইছে। যাইতা না কটাই মিয়া, হ্যাঁ। দূর বাবা, তুমি উল্টা পাল্টা বুঝিও না, তুমি একটু মজা দিতায়। ওটা সেই হালার কোঠার মাত। এগুলো আমি মজা দিতাম কিনা? হায় রে বাবা রে, পুত রে, তুমিও বুঝো না কুনু কিচ্ছু, খালি বেবাটি মাত মাতো। বেটি আইছে তুমার গেছে বিয়া বইতো করি না, বুঝছো নি? বেটিরে একটু সময় দিতায়, ও মজা দিতায় আর কি। গুলামর ঘরে, এই সময় কাটানি মানে কিতা? এ রে, আনলিগেল বিয়া কটাই মিয়া করতা না। আমার বউ বিডি আছে। বউদি কিতা করতায়? বিদেশ কুনদিন বিয়া কইরা আইছলায়? আর বেটিগু তুকাইয়া আইছে অখন বাড়িত। দূর যা, আমি আবার কুনদিন বিয়া করিয়া আইতাম? ওগো মাইনা বইন, ই ফুটা আধার মাঝে কিতা পাইছো রে? খানো খাবারে সাথেই না আইয়া। অইছে রে বা, কটাই চাচা, তুমি মাতিও না। ওগো চাচি হুনো, বিচারি বিদেশি মানুষ, বিচারিয়ে ঘুরাইতে ফাকাইতে ভালা লাগে। আইছলা আমজাদ মিয়ার বাড়িত, তো আমজাদ মিয়া পাঠাইছে তুমার তানর বাড়িত লইয়া আইতাম তানরে, ও আমরা লইয়া আইছি। ও, বুঝছি, তাইন বিদেশি মানুষ। আচ্ছা, তে আর রাখো। হুনলায় নি মাত? হে, পানি পড়া খাইছে, তাই নি? So funny people. কিতা, কিতা? হুনলায় নি? আমার বাড়িত বইয়া উঠিয়া কর, আমারে ফাড়িলিবো, তুই তোর বাপর ঘর নায়। আয় দেখবে নে, হে, মাতরাম না করি। কিতা মনে কররায়? হালি কিতা মনে কররায় আমারে? ও চাচা, ইখান কইরা না রে বা, কইরা সো ফানি, তুমি খুব মজার মানুষ। আর ফাম মারিও না বে ছাকরা ফুয়া, কটাই মিয়া খালি ইংলিশে দুর্বল, নাইলে খাবড়া দুটো বানাইলিলাম। আরে বাবা রে, পুত রে, ইবা কই যাও, ইবা কই যাও, অনে বও। তুমার বাড়িত মেহমান আইছে, মেহমানরে সম্মান দেওয়া ইকু। খালি দৌড়াদৌড়ি, খালি দৌড়াদৌড়ি। ইকু মেহমান নি, মেহমান কুনু জাত নি। দূর রে বাবা, চিল্লাইও না, অখানো বও, বেটিয়ে কিতা কয় বুঝো, কেনে বেটি আইলো, কুন দরকারে আইলো। আয়, সাইডে আমার লগে। এ, মনে হয় এগুলো লইয়া যা। না, না, থাকো। এরে লইয়া। ও চাচা, চাচা, বুঝাইয়া কইরাম, সবটা বুঝবায় রে বা। একটু বুঝার চেষ্টা করো, বুঝছো নি? বিচারি একজন মেহমান মানুষ বা। কিওর মেহমান, কিওর মেহমান? এরে, এই যে কল্লা কাটিয়া লইয়া যাইবো বুঝে। ও দেশো লইয়া গিয়া কল্লা কাটবো তুমার বাবা তো নে। ই দেশো যেরা গেছে জীবনে কেউ আইছে না ফিরত। আস্তা জঙ্গলো জঙ্গলো তুকাই, পুষ্করিণী পারে পারে তুকাই, তারে পাই না। তারে পাইলই, আমি কিতা, আমি বাপের বেটি সীতাই তারে বুঝাই। হে, এরে পাই না আমি। ইয়াল্লা, সীতাই বুয়াই নি গো, এরে আগর লাগান খাইতায়, উইতায় পারো নি। কিতা রে মন্তাজ আলী, তুই আমার লগে ইয়ার্কি মারে না কিতা? হ্যাঁ? দূর রে গো বইন, তুমার লগে আমি ইয়ার্কি মারতাম কিতার লাগি? তুমি অইলায় গি কটাই ভাইর গুটি খাওরা প্রেমিক। অত কথা, অত কথা, বেঙ্গলর থাকো, কুচা মারা এই যেন, বুঝো না নি? মন্তাজ আলী, যেবায় আইছস ওবায় যাগি, রাস্তাঘাটো বেটির মাতানি ছাড়ি দে। ও সোনা মাই গো, নিশ্চিত আইয়া ভাই। ও চাচি, তুমি বলে কটাই চাচার লাগি পাগল। ভাই, চাইয়া দেখো, একবার আপা, একবার বুয়াই ডাকলে যদি চলে না নি, পারবে নি শুয়ারতে? কিতা মাতরে রে মন্তাজ আলী, টের পাইরে নি? কুন্তা মাতরাম না গো বইন রে, কইতাম চাইরাম কি ইয়াল্লা, আগ থাকি আলাক পড়ি গেছো। কত, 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 কত। ইয়ারে, নজর গেছে কি বেটির মুখা নানি? মাইজিরে কইমু দেখ ভাই। মন্দ কর। ভাই রে, কটাই কটাই করি আমার জীবনটা শেষ, কিন্তু কটাইরে আর পাইলাম না। পাইলিবায়, পাইলিবায়, এরা সিতাই বুয়াই। যেলা কষ্ট করিয়া যাইরায় নানি, অত কাত্তি 12 মাস নানি, আরো থুড়া চেষ্টা করো, দেখবায় নে পাইলিবায় তারে। কিলা পাইমু রে ভাই? হে বিদেশি এগু দলা বেটি এগু আনিছে, আমার ভাই আর চাইবো নি? ইয়াল্লা, ই কিতা কও গো? ই তো দেখা যায় কটাই ভাই রাজাকার আমলি খাইছিল। বাবা, হ্যাঁ? রাজাকার কইতে তো মনো অই গেছে তুমি যেন যুদ্ধর সময় শকুন্তলা আছলায়। দূর, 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 বন্ধ কর, তুই আরো কান লাগাইস না। আমার সিতাই ভাই বুয়াইর মুখা চাইয়া আমার যে দুঃখ লাগে রে, দেখরায়নি। আগ থাকি মুখর চাবা উবা হালাক অই গেছে, হামাই গেছে, কটাই কটাই করি আমার সিতাই ভাইয়ে, সিতাই বুয়াইয়ে লাইফ শেষ করি ফালাইছে। ওরে ভাই, আমার অবস্থা একবারে খারাপ। যুদি একবার তার দেখা পাই, আমার আঞ্চলো ধরিয়া তারে বাইন্দিয়া আস্তা গাঁও গাঁও ঘুরাইমু। না গো বইন রে, ইতা করিস না, ইতা করিস না। এমনে তোরে যে ডর ডরায়, হে যখন তোরে চায় না, তে লগ ছাড়ি দেস না কেনে? কেমনে ছাড়তাম? হে আমারে কিতা যে খাওয়াইছে, আমি ঘুমাইতেও তারে দেখি, বইতে তারে দেখি, রাস্তাত দেখি। ইয়াল্লা, কেমনে আমি ইয়াল্লা, ভুলতাম? ই তো লাইলু মজনু থাকি আরো বড় ডর দেখা যায়। আচ্ছা গো সিতাই ভাই, এমনে কটাই ছাড়া আর কেউরে কিতা তোর চকুত পড়ে না নি, বালা উলা পাইবে নি? কিতা, কিতা, কিতা কইলে বাবা? তোমার ফিরিত নানি কিলর জরি পড়ি যাইতো, ইগু তোমার একবারে জই গেছে। তোমার উপরে পড়ি যাইতো, বাড়িত কিতা কইতে চাইরে, তোরে কুনতা মাতাইছি না, আমি তানরে বুঝাইরাম। না, আমিও মাইজিরে গিয়া বুঝাইমু। তে, বন্ধ কর। আমার কেউ কটাই ছাড়া আর কেউ চোখে লাগে না আমার। ইয়াল্লা, মানে কি? আর কেউ লাগে না নি তো? না, না। এমনে হেমার আছিল, মন্তাজ আলীর লগে যুদি প্রেম খান করিলতে, তে ভালা একটা পাওয়ার খাটাইতাম পারলাম অনে। এ মন্তাজ আলী, কিতা চিন্তা করে? কটাইরে কুনুবায় দেখলে উখলে নি? না, না, চিন্তা অখান কররাম, যুদি মনেরই মতন একটা মানুষ পাইতাম, আদর করিয়া একটা পান খাওয়াইতাম, সেই পানেরই ভিতর একটু জর্দা দিতাম, ভালোবাসার নেশায় তারে বেহুশ বানাইতাম। ও, অখান নাকি মনর মাঝে আছিল গো বুয়াই, বুঝছো নি? আর কটাই নানি না দেখছি না, ই বালিগড়ার এই 2-3 দিন ধরি রাস্তাঘাটে দেখা যার না কিতার দায়। আচ্ছা। হ্যাঁ? তুমি জর্দা লাগাইবায় পানর মাঝে, কিন্তু মাইজিরে গিয়া কইমু পানর মাঝে চুন লাগাইয়া তোমারে খাওয়াইতা। এ আছে আমার ঘরো বেঙ্গা লাগানি। চুন লাগাইলে যেন খাল যায় যেন। টিপি মারি নানি একবারে নানি টেপি আসল লাখান তো রাখবো গর্দনা ভাঙ্গিয়া। গান একটা গাওয়া যায় না এগুর কারণে। এই, কিতা বুঝাইতে চাইরে গান গাইয়া? না মানে, ওখা নাকি? চুপ থাক, আমি কটাইরে তুকাইয়া বার করমু, বুঝছস নি? ইয়াল্লা, সিতাই ভাই। চুপ থাক। ইয়াল মাই গো মাই, মাই গো মাই, মাই গো। আদে। সকল থাক তুই আঙ্গুল দেস কিতার লাগি? আমি সিতাইয়ে তোমারে গাইলে, অখন আমার উপরে জাল মিটাই যায়। আমি, ও সিতাই ভাই। আইয়ো রে বাবা। আমি কইমু, মাই চলি না, তোমার জামাই মন্তাজ আলী খালি ও সিতাই, সিতাই করে। দূর যা বেটিয়া, কটাইরে তুকার আরক বেড়া লাগাইছ। আমি কইমু জামাই। দেখো, চাইবা শুনো, ই কিগু এগু বিদেশ থাকি আইয়া মরছে, খরাপ অকল, খরাপ অকল। আর কুন্তা নাই। তার বিদেশর কেন মনে কয় ফুল বান্ধার, আর কইছে বুড়ার কল্লা লাগবো। অউ ছাড়িছে বাংলাদেশো। এখন আইয়া মরছে কটাইর দুয়ারো। না, কটাইয়ে কল্লা দিতা না, এত সুজা নি? মনে করে প্রেম করিয়া তাইর লগে আমি যাইমু গিয়া, বুকা নায়। কিতা করতাম? মারিবায় না। এক কাম করি, অনো লুকাইয়া কত সময় বই, জানে আর মারবে না, জানে আর মারবে না। কিতারে কটাই, ভালোবাসার দুশমন। এই সিতাই, খবরদার কইলাম, কে তোর ভালোবাসার দুশমন? আমার কথা ভুলি গেছস না নি? তুই কিতা আমার? তোর কথা ভুলতাম আর মনো রাখতাম? আমি কিতা তুই জানোস না, আমি তোরে চাই। আমি তোমাকে চাই না। কেনে চাইতে না? আমি কিতা দেখতে কিতা বাদ নি? হায় রে গো সিতাই, তোরে যদি বিয়া করার অইতো না নি, তোরে গুনে ধরার আগে বউত আগে কটাই মিয়া বিয়া করলা অনে। তে অইলে অখন বিয়া করিলা। কটাই মিয়া মরি যাইবা, অইলে ওয়াদা করতা নায়। তে আইজ গিয়া মামলা দিমু, তোর কুন বাপে ছুটায় দেখমু। এ রে সিতাই, জান না, জান রে গো, বুঝছস তুই, মুখা বাত্তি জ্বলে। ও কটাই চাচা, কিতা বা? আর বেটিরে বাড়িত থইয়া অখানো সিতাইর লগে প্রেম করায় নি? প্রেম? কটাই মিয়া নি? ও জিকা তাইরে। তাই আমাকে চায় অইলে আমি তাইকে চাই না। কিতা গো বুয়াই, হাছা নি ইতা? না, না, কিওর? তাইন আমারে I love you কইরা। তুমি মিছা মাত। এরে সিতাই, এমন অভিশাপ দিমু নানি, জরে ফেরে জ্বলিয়া নানি ছাই অইযিবে সিধা। কটাই চাচা, হুনো রে বা, বাপ ধরিও না, হুনো আমার কিতা কই। তুমি বেটির লগে যে তাফালিং কররায় ইখানো, আমি তো আতে কুটাইয়া ধরলাম তোমারে। এই রে বাহালা, কাম পাইরা না কটাই মিয়া, 13 সিরিয়ালর ফুড়ির লগে তাফালিং মারতা। বুঝবে রে কটাই, আমার 13 সিরিয়াল কই রে। কিতা দেখতাম? তুই কিতা করবি 1.5 টেকার ফুড়ি? মামলা দিমু। এরে হুন, তোর বাপর কসম, কটাই মিয়ারে আর হয়রানি করিস না, আমার নাই। ও দেখ, আন্তাজি আমার লগে লাগের যে। লাগতাম না, আয় আমরা বিয়া করিলাই। নাউজুবিল্লাহ, এ রে হুন, 10 বছর ধরি আমার খরে খরে আটছে, বুঝছস নি? আমি তোরে বিয়া করছি না, আর ও বুড়া বয়স আইয়া তোরে বিয়া করতাম নি? এরে হুন, মরবার সময় হতিন চড়াইতাম না, ও কইলাম। ওবা কটাই, তে কিতা লাগাইলা বেটির লগে রাস্তার মাঝে, কও চাই? ইংলিশ বেটি পাইয়া আমারে পাত্তা দিরে না, নানি। জিকা গিয়া যা তোর মারে। এরে হুন, কটাই মিয়ার মন তো হস্তা নায়, যারে তারে মন দিলাইছে। এরে কটাইচ্চা, ইতা ইতা করার দরকার নাই। এক কাম করো, বাড়িত যাও, ইংলিশ বেটি যেহেতু বাড়িত আইছে, বেটিরে গিয়া সময় দেও। তুমি এক কাম করো, আমি ইতাত নাই। তুমি যদি পারো তে তুমি ওগুরে হেঙ্গা করিলাও। এ কটাইচ্চা, না রে। দেখলায় নি, বুয়াই দেখলায় নি? বেটা করলোটা কিতা? বুয়াই, তুমিও তোমার লগে মাতে খানা, সবাই হুনি যাও, সবাই হুনি যাও। কাম বাড়াই দিছইন, কাম বাড়াই দিছইন। কিতা করছইন? এই, এই, আন্তাজি, আন্তাজির কথা হুনিস না। আরে কিতা অইছে তোমার? আন্তাজি আমার ফুয়ারে মাররায় কিতা লাগি? তার তিনগুর মাথা অইছে। টাইগার একটা খাবাইছি নানি গো সেলিনা, অখন খালি আবুল তাবুল বকের। ও, no, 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 মাইজি, তাইন বুলে আমারে টাইগার খাওয়াইছইন, পানি এক ফুটা খাওয়াইতা পারছইন না, এরে। তার নজর খারাপ অইছে আর তোমার কপাল পুড়ছে। কিতা আমার কপাল পুড়ছে? ও, সোনা মাই গো। আরে তোমার কিতা অইছে? তোমার কিতা কুনুবায় চুকে ধরছে নি? দূর বেদিশা কুনানর, কুনার আসি মাত মাতের যে হুনে দেখলে নি, তোর মারে কইরে আরো খান আর তাই বুঝের আরো খান। ইতা কুন্তাউ অইছে না বে, আন্তাজি বকের বুতর বকা গুলাম। কিতা অইছে তোমার, তে তো কইতায়। ও মাইজি, তুমি বুঝরায় না তো, বেটা নানি সিতাই বেটিরে রাস্তাত পাইয়া নানি টেঙ্কি বাড়ের আর গান কর। যদি মনের মতন একটা মানুষ পাইতাম, তারে আদর করিয়া একটা কিল্লি পান খাওয়াইতাম, ও গান কার বেটায়। হাছা নি, ও তার লাগি তো ঘর থাকি সেন্ট আত্তর মারিয়া যাও সিতাইরে দেখানির লাগি, নানি? খানা খার গা সেলিনা, তুই আমারে ভুল খান বুঝিস না, তোর আল্লাহর দোহাই। ও আরো আগুর কথা হুনছস নি? আফজল, রমজান মাসর এখনো আরো 1 মাস বাকি। বুঝি লাইছি, তুমি যেন খাইয়া রোজা রাখো। এর আগেও 30টা রোজা তোমার খবরদার চাইও, তুমি আমার ফুয়ারে ছইবায় না। ছইলে বড় খারাপ অইবো কইলাম। তোর ফুয়ায় কিতা আন্তাজি লাগার, আমার ঘরো বেঙ্গা লাগাইয়া দের, আমার এক বউ। ও, উচিত কথা কওয়ার দেখি এখন তোমার ধরিলার। এক বউ আর সিতাই বেটির লগে ইয়ার্কি মারে আর বিয়া করি লইয়া আইতায়। আল্লাহ, আল্লাহ, গজব পালাই। এরে হুনো, তোমার সব মতলব আমার জানা আছে, বুঝছো নি? তুমি আরবার তোমার আগর ক্যারেক্টারো যাইরায়। মাইজি, তোমার তো আমার শীতকাল কেন নি, বসন্তকাল আইছে। ওদের একটা গান আছে না নি, বসন্ত কিতা, বসন্ত বাতাসে দই গো, বসন্ত বাতাসে, সিতার বাড়ির ফুলর গন্ধ, মন্তাজর বাড়ি আছে দই গো, বসন্ত বাতাসে। কিতা মাতরে? অখন গান দি চাইরে আমরার জামাই বউর মাঝে মাইর লাগাইয়া দিলাইতে নানি, পারতে না, 3 লাখ কাবিন যে আনছি মি, ও সময়। উচিত মাতলে যেন তুমি বাবা মন্তাজ আলীর যেন গুছিত ধরে, ইখান মাইজিরে কইতাম নি। রে, তোমার তো বারে বারে মিস কল মারার অভ্যাস অই গেছে, নানি? হুনো কুদি সকলর মাতে, সিতাইরে গেছি আমি পারমু নি। তাইর যে চাই, আমারে মারি ফালাই দিব, কানো কানো। আফজল, এবারে, ওই যাও। এই, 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 কিলোর দড়ি, কিলোর দড়ি আরম্ভ হইব। আজ তোমার একদিন কি আমার একদিন, হ্যাঁ? কি রে ভাই, কি? এই, অনু বাসান, তুই কে? আমি অইলাম গো বুয়াই, টেকনিক মতই, চিনছো না নি? ও, তুই মতই নি? ওই। এই, কটাইরে দেখছস নি? কটাই? ইংলিশ মেম বিয়া কইরা বেটা সেটেল। কিতারে মতই? ইগু হাছা কইরে নি? হে? হে তো আমার বিয়া করার জামাই। হে ইংলিশ বেটি বিয়া করে কিলা? বইন গো, তুমি কটাই কটাই কইয়া মুখো একবারে গর্ব আইছে, বুঝছো নি? মুখ চিনা যার না। আর কটাইয়ে কিতা করে জানো নি? ইংলিশ বেটিরে বিয়া কইরা বেটা কি সুখে শান্তিতে আরামে আয়েশে সংসার করে। হায় রে কটাই, কটাইর মুখে দি চাওয়া যায় না। অনে ইংলিশ মাত, ইংলিশে কটাইও দেখছি মাঝে মাঝে দুই একখান মাতে। হাছা নি? তে হুনো মতই, যুদি আমি কটাইরে আবার জেল খাটাই, তুমরা গাঁওর মাইনষে আমারে দুষতা পারতায় না। হুনো, সুতাই ভাই একটা কথা কই, কলের কাম বলে কটায়, বলের কাম কলে কটায়। আমি যে বুদ্ধি দেই, আমার বুদ্ধি হুনো। সুমাকাশা কামরুল কামাখ্যা চিনো নি? আসাম রাজ্য। হিনো একটা টুনি মানকুনি একটা ফাতা আছে, অউ ফাতা দি দিব জানো নি কিতা তুমারে? বর্ষীবরণ। বর্ষীবরণ পরে দিব কুফাবরণ। দুইটা অইলা। 3 নম্বরটা জানো নি? নখ এক দাঁড়াটা খালি কাইট্টা তুমি। এইটার মাঝে একটা তাবিজ বানাইয়া, কটাইলাল, কটাইলালের বাপের ক্ষমতা নাই, খালি লইব নাম কিতা জানো নি? সিতাই, শুনো সিতাই গো, তুমি বিনে কটাইর পরাণ বাসে না। অউ গান গাইব না, গাইলা মানে কইব মতই টেকনিক মতই ফেল। তাইলে তাবিজ করতে অইলে আসাম যাওয়া লাগবো। Correct idea. আপনে ইন্ডিয়া যাওয়াই লাগবো গো বুয়াইজি। দূর রে বা, আমার ইন্ডিয়াত যাইবার লাগি দিত না, আমার পাসপোর্টো খরচ মারিয়া দিলাইছে। ও বুয়াই, তো খরচ মারলো কিতার লাগি, কও চাই? ইন্ডিয়াত নানি? হ্যাঁ। বালা এক বেটারে পাইলিছলাম, আর গিয়া জালিয়াতিত ধরা খাইলিছি। তুমি জালিয়াতি করছো নি? জালিয়াতিত ধরা খাইছি, খরচ মারি দিছে। ও বাবা রে। তে যাইরাম গিয়া আমি। যাও, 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 যাও। ও মাই গো মাই, ইন্ডিয়া টিন্ডিয়া খাই আইছো নি, বোম্বে কলকাতা? তুমি কম নায় গো মাই, অনে আইছো আমার কটাইলালরে খাইতায়। কটাইলালে তুমারে খাইয়া ছাড়বা, আমি কইলাম এটা মতই টেকনিকে, বুঝছো? দেখো সাইবা শুনা, বলে কুনবায় যাইতাম, কুনবায় গিয়া মরতাম, কত বড় খারাপ। ই দল ফিস্তি বেমারি গো, কই থাকি যে আমার গেছে আইলো। আস্তা শরীলে দলা, শিলে দলা, হকলতায় দলা। খারাপর খারাপ। আইয়া মরছে আমার ওখানো। আল্লাহ, ই কটাই মিয়ারে কইনা রাশি কেনে বানাইলে? আর বেটিন কেনে হুনুমান থাকি খালি লাইনো থাকে? যেতা দেখতাম পারি না, তাই আমার অইন্য কুনু রাশি, কর্কট রাশি দিলাইতাম, মানে মুখর বায় চাইলে উডরাইতো আর দৌড় মারতো। খারাপর খারাপ। বনে জঙ্গলে অখন জাগা অইলো না, হকল বায় তুকায়, আর কুনতা না। ইগে কুন ফুলো, বুড়াইন্তর কল্লা দিতার কন্টাক্ট লই যাইছে। হ্যাঁ, কটাই মিয়ার কল্লা ফুলর তলে যাইতার নায়। কটাই মিয়ার কল্লা যাইবা গুরুস্থানো, সসম্মানে যাই। এই, এই, সেগুড়া কই? এই, অনো খাড়া। কিতা বা চাচা, কিতা অইছে? ও ভাই, ও ভাই, ও ভাই, আচ্ছা, কেনে? দৌড়াস কেনে? আমি কিতা বাঘ না ভাল্লুক? ও বেটি পাইছে নি তুমরারে? কিতার লাগি খাড়া করছইন চাচা আমরারে? দরকার নি কুস্তা আপনার? ও মাই, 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 এই, তুমি তার কিতা দরকারি বনি গেছো নি? এই হালার বেটা, এই দল ফিস্তি বেমারি বেটি এক বাবারে দিয়া আইজ আমি ঘর ছাড়া। ও চাচা, তুমারে বালা পাইয়া আইছে ভাই বেটি। বালা পাওয়ার গুষ্টি কিলাই? এই, আমার গেছে লাগে না নি? এই বুড়ি আইছে কিতা লাগি জানোস নি? বুড়াইন পাচার করিয়া নিতো করিয়া আইছে রে, আর কুনতা নায়। ইতা ডরাইও না বা চাচা, বেটি বালা মানুষ বা। আচ্ছা নি, তে নাকি তোর বাপর লাগি? তার বাপর লাগি নিতো কেনে বা? তে তুই দেখলে না নি, কিলা আঙ্গুল দিয়া মাতে রে? তুমার লগে বালা মাতলেও দোষ। বালা মাতছস নায় নি? চাই, তোর একটা হুঙ্গা দে। উম্মা, কুকাসুরর হুয়া। অইছে চাচা, লুকালুকি করিও না, এবলা বাড়িত যাওগি। কিতা, কিতা, কিতা? যাইতাম না। তুই তোর বাপর ঘরো নামাইলে আমারে। তুমার গেলে যাও, না গেলে নাই। ও কটাইচ্চা, তুমারে সিতাই বেটিয়ে পাগলর লাখান তুকাইরা রে বো। পাগলর লাখান তুকার নায় নি? অউ দেখ। আরো কাজে লাগাল পাইছে। ও আল্লাহ। আমি ফুটা হাজার বাজে কিতা পাইছে রে আল্লাহ। তারা। বাবা রে, পুতরে, তুমি অইলা কইন্যা রাশি বেটা, বুঝছো নি? এর লাগি বেটিন্তর ভালা লাগে বা তুমারে। কয় বা চাচা, তুমারে দেখতে বুড়া লাগে না। ইখান অবশ্যই হাছা কইছস, বুঝছস নি? কটাই মিয়া রে, উগে মাগে এখনো তাগড়া জুয়ান বেটা। তে আর সিতাইরে গছিলাও বা। কিতা কইলে, কিতা কইলে, কিতা কইলে? এটা হুনো। সরকার তো যাইবা, অইলে কটাই মিয়া ই বাংলার ম্যাডামরে গস্তা নায়। এরে হুন, জিকা করিস তাইর মারে। তাইর মায়ও আমারে একবার মিস কল দিছিল, পাত্তা দিছইন না কটাই মিয়া, হ্যাঁ। তিন যুগ ধরি এখনো জুয়ান রইছইন বে। ওরে বাবা, তুমার যে কায়দা, ইংলিশ বেটি এগুরে গিয়া সময় দেও। হ্যাঁ? আও। আমি সময় দিতাম না নি? তুই গিয়া দিলা তোর মারে সময়। ও বেটা, হ্যাঁ? ও ভাই, সিতাইয়ে কিতা কইতো? সিতাইয়ে কি জিনিস বুঝাইতো? সিতাইয়ে স্যারে, ও আমি কই তুমারে। তুমারে বালা পায়, সংসার করলে তুমার লগে করতো, বেটি যে পাগল। ও বেটা, হ্যাঁ? তুই যে এক সময় সন্ত্রাস আছলে নায় নি? অয়, আছলাম। পারবে নি চাক্কু মারতে তাইর বলে দি? চাক্কু মারিয়া তো লাভ অইতো নায়। তুমারে তো বেটিয়ে বালা পায় না, চাক্কুর ব্যাপার নায় তো রে আমি বাবা। চাইরাম তুই যে সন্ত্রাস, ও সন্ত্রাস হিসাবে একটা চাক্কু খালি যদি বড় কারো কোনো মারতে চাইরাম। না, না। আমারে রে বাবা বাঁচাই। Where is Koti? চাচা কই গো, কটাই চাচা কই গেছইন? আমি কিতা কইতাম রে বাবা, তাইন আরো এক দুরা মানুষ, কিতা অইতে কিতা বুঝছইন আর গেছইন গি বারে। দেখো চাই, তাইন আইলা, মামা আইলা, তান লগে গপসপ করতা, আর তাইন গেলাগি, ওগু করাটা ঠিক অইলো নি গো? I want Koti. ও বেটা, ই বুয়াইয়ে কিতা মাতরা? আমি তো কুন্তাউ বুঝরাম না। ও চাচি, অনে আমি কিলা বুঝাইতাম রে গো? মমে চাইরা বুঝছইন নি, কটাই মিয়ারে, আর তুমি কইরায় তাইন বাড়িত নাই। আচ্ছা, আমি তার লগে মাতি। Mom, Kotai is not here now. Oh, shit. Wait, wait. I looking another place. বাবা রে ফুত, আমি এনার আদার উদার কুন্তাউ বুঝরাম না। তাইনরে লইয়া একটু বার অইয়া যা। গিয়া দেখ বেদিশা মানুষরে নি বুঝাইয়া আনতে পারস। চাচি রে গো, তাইন অইলা বিদেশি মানুষ। বাংলাদেশো আইছইন না নি, দেখা লাগি। কটাই চাচারে তান বালা লাগে। অউ তাইন তুকাইরা। আর তাইন দেখো আছইন, আমরারে থুইয়া গেলাগি ফালাইয়া। আচ্ছা রে বাবা, দেখো কি বার অইয়া গিয়া। কই আছইন তুমার চাচা, বেদিশা মানুষরে তুকাইয়া গেলে পাইতা পারো। আচ্ছা, আচ্ছা, তে দেখি। Mom, do you want to sit down here or wait here for Kotai? No, we go someplace else. Okay, okay, so let's go. Yeah. Okay. ও চাচি, আইলে কইও আমরা আইছলাম তানরে তুকাইয়া, বুঝছো নি? তুমি রাইতাইও পরাণের বন্ধু, কই রে? দিনে করি মানা। কই বে? ইয়াল্লা, ইয়াল্লা, ঠাডা পড়ি গেছত না কিতা? কিতা অইছে? অত ফুর্তিত কেনে? হায় রে হায়, ফুর্তিত থাকতাম নায়। কি জিনিস দেখিয়া আইলাম গো, বুঝছস? বিয়ার আগে যদি বেটি কুদারে পাইতাম, তাইলে ও বেটিরে বিয়া করিলাই, মনে হয় লাস্ট এইটা লই যাবে, বুঝছস নি? কোন বেটিরে দেখিয়া আইছো? হায় রে হায়, এত সুন্দর আল্লায় বানাইছে নাকি, রাইত কুজুনে আমার ঘরে যদি লাইট না থাকে, তাইলে ফর্সা। আচ্ছা, এক কাম কর। ও ভাই, আব্বা। ও আমার চউখ মুখে আছে, দো চউখে দি। চাইছস নি? চাইছি। বালা দিকে চাইয়া দেখছস, কুনু বেটি উটি বাসে নি? আমিও তো বাসরাম। বের যা, তুই কেনে বাসতে? তোর তো নাকর সেটটা ঠিক না। এরে, ইতা কিতা মাতরায়? না জিন ভূতে আসর করছে ই দুই ফুড়ি বালা? No, never. I am English. Hi, Dudu. How are you? ও তো কই কিতা মাতরায়, হি? আবুল তাবুল দাঁতত ভাঙ্গিলিবা দেখিয়া। How are you? I am fine. কিতা? I am Monai Mia. ইতা কই থাকি শিকি আইছো? ওই দেখি, ইংলিশ বেটি আইছে বাংলাদেশে, বুঝছস? কটাই মিয়া গছের উনা, ওই তোর সুন্দর বেটি, তোর এখান না, তোর তো নাকর সেন্টার উন্টার ঠিক না, তোর গড়গটে দিতে চাইয়া বুঝা, সিলেট হুমায়ুন চত্বরর গড়গটে নাইছে। এরে সাবধানে মাতো, কার লগে কিতা মাতরায় বুঝরায় নি? মাই গো, বুঝে না বাদ দিলা, বুঝছস? দেমো বেটিরে বুঝে বেজে আনা যায়নি। বয়স অইলে কিতা অইছে, কিন্তু বেটি হদেশর সিডিসেল। বেটি সিডিসেল? এরে, কোন বেটি দেখিয়া আইছো, বেটি সিডিসেল? তুই কৃষ্ণার ফুড়িয়ে বুঝতে নায়। তা বুঝাইতে অইলে নাগামরিচ লাগবো, বুঝছস নি? নাগামরিচ আর কদুর পাতা ছাড়া তোরে বুঝানি যাইতো না, বুঝছস নি? এরে ফুল, ঘটনা অইছে গিয়া, বেটি আইছে আমজাদ মিয়ার বাড়িত। আর হো বেটি এনু আসর করিলছে কটাইচ্চারে। যদি না আমারে করিলতো গো, বুঝছস নি? যা করে আল্লায় বেটি লইয়া শহীদ। ও, বুঝছি। হো ইংলিশ বেটি নি। তুমার বয়স কই আর বেটির বয়স কই? বেটি তো বুড়া। ও, না আমার খানা বানুর মাতে। বুড়া কইস না, বুড়া কইস না, বুঝছস নি? ইতা দেশর, ইংলিশ দেশর মানুষ অলরেডি, বুঝছস নি? ইতা সাদা থাকে, ইতা জন্ম অওয়ার বাদ থাকি সাদা, ইতার চুলুর সবটা সাদা থাকে, বুঝছস নি? আমরা দেশর মানুষর বয়স অইলে সাদা অয়, আর ইতা দেশর মানুষ জন্ম অওয়ার বাদ থাকি সাদা, বুঝছস? আর তুই না দেখিয়া উঠিরে বুড়া। ইয়া আল্লাহ, ছি, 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 অত স্বভাব খারাপ কেনে তুমার, হি? বেটিরে তুমি এক দেখাতে বালা পাইলিছো। আচ্ছা, সমস্যা না, তুমি বেটিরে বিয়া করি ঘরো রাখো, আমি আমার বাপর বাড়ি যাইরাম গি। এ রে, বাওয়ালি মাত মাতিস না, এক পুরুষে চাইরজন নারীরে বিয়া করি রাখতে পারে, বুঝছস? আচ্ছা, বিয়া করো, আমার কুনু সমস্যা নাই। গুড। তুমি খাওয়াইতা পারবায় নি, আমারেও তো ঠিক মতো খানি দিতে পারো না। I am like it. ও মা গো, ইংলিশে বেটি কিতা কইছে, রাগ করি জানলে। ও, don't disturb me, don't disturb, মনে অইছে, মনে অইছে। কি দিয়া মন কাড়িলে, ও ইংলিশ বেটি গো। এরে, ইংলিশ বেটা, ঘরো আইবায় নি, না এনে ফুসুর ফুসুর করবায়? No, no, I am funny, funny. ভাই, এ ভাই, ভাই, ইলা ইংলিশ পারবে নি? ইংলিশ শিখিলছি বে, ইংলিশ শিখিলছি বেটির মুখ থাকি। মাই গো মাই, অত সুন্দর করি করি বেটি এখান বাদে এখান কয়। সকাল বুকুবেলা উঠিয়া গেলাম, তে উঠিয়া কয়, "How are you? I am fine, good morning." এই বাদে উঠিয়া বেলা রমজান আলী কিতা কইছে? কয়, "গুড মর্নিং", আগে শুভ সকাল, গুড নাইট, প্রাণী রাইট। দেখো সাইবা শুনো, বলে কিতা করতাম, হে? এই বুড়িরে ফাটাইছে মনে হয়, কুন হুলো বুড়াইন্তর হল্লা লাগে, ও ওর ফাটাইছে। আমার হল্লা নিবার লাগে, আর কুনতা না, আর কুনতা না। দেখো মাইলে রে, ডাকাইতর ফিরে সার কিলা। ও কটাই জি, ইবার হল্লা নিবগি, ইবার কুন হল্লা তুমার কুলর তলে। Come here. কামো যাইতাম না, ই তো নাই আমার নাই। Come here. কইলাম নু কামো যাইতাম না, কিতা লাগে আমারে সাতাইরে, সাততে দে, সাতাইরে লই, ওরা। What? বাটর হুড়ি গো, তুমি ম্যাডাম বে but. Why are you angry? It's nice to meet you. না তাইর মা, এরে, মিঠা মিঠা মাতিয়া কটাই মিয়ার মন গলাইতে হারতা না। ও আল্লাহ, কটাইরে কিতা লাগি রে বা তুমি? কইলা রাখি দিলে আর বান্দিন আমার লগ লইছইন দেখো সাইবা শুনা। Funny man. Funny অইতায়। মরি যাও যদি সরকার তুই নানি, তুমার মুখে কটাই মিয়ায় পানি দিতা নায়। ও কইলাও, মরিয়া যাগি। কল্লা নিতে আইছো খারাপ কাণ্ডর। What? Why are you crying? আবার কই what? ও আল্লাহ, অত শক্তিশালী করুণা গেল। এই মাইরে নড়িরা দেখলাই না নি? ও চাচা, আমরা তো তুমারে তুকাইরাম বা। এই, তুই আমারে তুকাইতে গেলে হারামজাদার ফুয়া। আমার কিতা সেরা বার অইছে নি? ওই রে কটাই, তোর মাঝে আমার ভালোবাসার ভাব আছে। তুই মাতি থাকো তোর। তোরে দেখিয়া আল্লাহ রাজি, আমার গা রুমা খাড়া অইছে। হাসানি, তেলে আমার বিয়া করিলা। হাসানি, এরে হুনো, কটাই মিয়া মরি যাইবা। অইলে দুই বিয়া করতা না। তা অইলে ইংলিশ বেটি লইয়া তুই আড্ডা মারে কেনে? হুনো, চাইবা মাত। এই, ও তোর মারে জিকা, আমি আড্ডা মারলাম নি না, আবার আইয়া বেড়তে কোনা উড়িয়ে। চাচা রে বা, তাইন অইলা বিদেশি মানুষ, আমরা আইছি তানরে লইয়া তুমি একটু ঘুরাঘুরি করতায়, আর তুমি খালি বাগাবাগি কররায়, ইটা ঠিক নি বা? Yes, yes, yes. তোর মাই গিয়া আমারে লইয়া ঘুরাঘুরি করার দরকার নাই, তুই লইয়া আস্তা বন্ধ করিলা, ও যে আস্তা বন্ধ খালি আছে, কোনা পর যা তো খোল, দেখবে রে, কল্লা কাটিয়া লইয়া যাইব। ও চাচা, আপনে তো গছিয়া নিলা, আপনে সময় দিবা, অখন আপনে না করইন কেনে? কিতারে কটাই, তুই হাছাও গছিছস নি? এই সিতাই, তার মানে ব্যবহার ঠিক কর, হই যাবো। আমার ব্যবহার আর ঠিক অইতো না। আজকে তোরে ইংলিশ বেটিরে দিয়া তোর গলা পেঁচাইমু। এই, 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 ও চাচি, ও চাচি। এই, এই, ও চাচি। টানাটানি করে দে। কে রে বাবা, আমার দাদা, বাড়ি, বাড়ি। এ, কি কইছে রে? ওই দেখো। এ রে, তুমি কিতা আবার বাড়ি গিয়ে দিলে না কিতা? হ্যাঁ? ও মাইজি, গাঁওত বেটিন্তে খালি আটরা নানি, কোন বেটি তান্ডে গছিলে গো? হাছা কইতা রে কই বাবা কইছত। আমি হুনছি গাঁওত নাকি ইংলিশ বেটি একটা আইছে। ওগুর লগ ধরলিতায় না কিতা তুমি? দূর যা, অত বছর আমারে লইয়া সংসার করলে, 1 ইঞ্চি বিশ্বাস নাই নি বে আমার কাছে। কামড় মারি খাই। আমার তো এ রে, আছে তোমার। অনো ওখানে আমি আত বান্ধিছি, তো অনিত বান্ধিয়া তো দিব, চিনো নি? ইয়াল্লা, ইয়াল্লা, কোন মাইনষে হুনে, কোন বেজার লাগাইবে গো? ও, তুমি যেহেতু আটি আটি আস্তা বেটিন দেখাত যাও গা, ওরে তো সমস্যা হয় না, আমি কইলিলে শরম অই যায় না নি? ওখানে দলা বেটির মনে হয় প্রেমে পড়ছে, সিতাই বেটি তুই। ওরে বান্ধিয়া তো। বান্ধা তো, এখন বাড়ি মারি দিমু গেলে। চপ খাইয়া দিলাম। তুমি চপ। এ রে, তুমি ঘর থাকি কোন সাহসে বারইছো, হে? আমি তোমারে থইয়া গেলাম উন্দালো ভাত লইতাম। খাইতায় নি তুমি ভাত? খাওয়াইমু আজকে তোমারে ভাত, উবাও। মাইজি, তাইন উপাস থাকউক্কা, 3 দিন ভাত দিবায় না, কুনু দানা পানি দিবায় না, কুনু পানিও দিবায় না। তো বুঝবা বউর মর্ম কুন জিনিস। ঠিক কইছত রে বাবা। ইগু কার ঘরর বে? আমার ঘরর। ও, তোমার সন্দেহ আছে নি? ইগু তো আমরার ঘরর। আমরার ঘরর। তে আমারে খালি কিতা রে? ও কিলা মতো মায়া করি নি তোরে, হুরুমান থাকি পালছি, অখন খালি বাপর বিরুদ্ধে মাতস কিতা লাগি? উচিত মাতলে গুছিত ধরে, ইখান তো ডাকরও কথা। মাই গো মাই, দুইওটা সমান, দুইওটা মুখ জবানি, আমারে শান্তি। মুখ কান্তা বন্ধ করে না, মুখো বেলে টিপ মারি দিমু অখন। অখন মুখো বুলে বেলে টিপ কিতা রে, ও পুত? মাইজি, মাইজি, বেটারে করো না, বাকি দিব। ঠিক কথা কইছত রে বাবা। করো না। এরা আটো। এই, এই, আফজল, এই, আমার কাকুরে কি অবস্থা করিয়া রাখছো তোমরা? তান খাইছলতে তানে বান্ধিয়া থইছি, তান গাঁওত বার অইলে বেটিন দেখলো না, খালি miss call, miss call মারাত লাগি যায়। আন্তাজি আর অখন লাগার, ওই দেখুন আরো গারু মারি। এরপরে গান গাওয়াত লাগি যায়, রোমান্টিক গান গাওয়া। আহা, বুঝলাম না কুনটা। মন্তাজ কাকু কিতা কটাই চেলাখান অই গেলা না কিতা? বাবারে কিতা কইতাম, যত বয়স অর অত দুষ অর, বুঝছো নি? আমরার ঘরো এক বিরিং আর হউ সাইডে অইলো গিয়া আরক বিরিং। সেলিনা, আন্তাজি আমারে ভুল বুঝিস না, বুঝছস নি? আমি তোর জামাই বে বান্দা থইছে, তখন গাঁওয়ালারে দেখাইরে আমি যে বান্দা তিনখান লাগাইবা ইতাই গিয়া। আরে কাকু, মানুষ চিনো না তুমি, মানুষ চিনো না। আমি কিতা রাস্তার কাগজে কইমু নি, তুমি আমারে যেন কইছো তুমি বান্দা, ইখান কইতাম না, ইখান কইতাম না বাবা। বাবারে ফুত, তুমি যাইবার অইলে যাওগি, তোমার চাচা অখন যাইতা নায়। আর আটো, ঘরো আটো। লক্ষ্মী মাই না, পারে না গো মাই, পারে না ভাই, তুমি মুরব্বি। কুড়িয়া নিয়ে নিবা, আবার যাইবা কি? না, বেটারি অভ্যাস নাই গো মাই, আমি বেটারি চিনি না। আন্তাজি দিছো না, ও কি যে আন্তাজি আমি থাকছি, তুমি আমারে মিছা কথা কইলে। মুরব্বি না। এরে, খবরদার চাইও কিন্তু তারে মারবা। আচ্ছা, আচ্ছা। দেখা আমি কোন যাই? আমি যাই গিয়া গেলে কুনু ভাই। কেউ কিন্তু যাইরা মত অইলে যদি কুনুতা হুনমু, তে আজকে বুঝবায় ভাই। মত অইলে তাতে তোমার কুনু ভরসা নাই। আমার কি যাইবার দিও না গো। তাতে কুনু ভরসা নাই তোমার। দেখো না, ও দেখো। এমন চিল্লাইয়া গাঁওর মানুষ আনিলিছো। অখন যদি কুনতা করতাম চাই, তে মত অইয়া আস্তা দেশ রও নাইবো। আরে বাবা, করা। কোন বাড়ি তো লোক ধরে একজন যাই গেলে কি তা? দেখমু নে, যদি এখন জরা কুনতা হুনি তে দেখবে রাইত কিতা ভাই, ও, তোমার তো ভালো 300 দিব। আমি এখনো জীবিত আছি, চিন্তা করিস না। কোন আনো জায়গা কইরা মরবা? ও যদি কি চাচা, ও চাচা, ও চাচা, ভাই, ও ভাই, ও ভাই, ও চাচা, কি ব্যাপার? এনে খাও রে, কই চাই? কিতা ব্যবহার করলাম? কিতা করলাম ব্যবহার? এবার এখন তার বুঝাও চাইছি না। আচ্ছা, গাঁও চক্কর কেনে দিরায়? অসুস্থ অইবা যে, ইখান বুঝো নি তুমি? এরে, আমি কিতা করলাম? আমারে সাতাইও না। আমার এমনি মুখর মাঝে বেদনা করে, আমি কোন সময় স্ট্রোক করিলাইমু। স্ট্রোক করতায় কেনে বা? তাইন কিতা তুমারে সাতাইরা নি? সাতার নি মানে? তাইর কারণে আমি গাঁওত বদনামি। পারে না রে বা। তাইন গুছা করি নানি, ঘরো বই থাকছইন। আইও বাড়ি খানো। তো আমি কিতা করতাম? আমি গিয়া কিতা তারে কুলো লইয়া কইতাম নি, "আল্লাহ, আল্লাহ, আমার বই নানি রে, তার গুছা ভাঙ্গাইতাম আমি।" আমরা জানি রে বা চাচা, তুমি বালা মানুষ। তুমি তানরে খালি দেখাশুনা করবায়। বালা মানুষ, ইখান তুমারে কে কইলো? এরে হুনো, কটাই মিয়া ই জন্মলগ্ন থাকিয়া নানি একটা কমিন। এরে ইতা কইরো না। বিচারি বিদেশ তনি আইছইন মজা করবার লাগি। আর ই মজার মানুষ তো তুমি বা চাচা। এরে হুনগো ধর, হুনগো ধর, দেড়ি বাতিতা না করলাম, ও হতিন গছি লইছো, সাদা চামড়া দেখে নেই। এরে উল্টা খালি মাততো না, আমি যেখান কই ওখান হুনো। এরে সরকার তো নেশা খাবার না, বাটিওল বাটিয়া লাভ অইতো না, ও কইলাম। বুঝার চেষ্টা করো চাচা, আর নাইলে কিন্তু আবার গাউ দোলা করমু। গাউ দোলা করছে, কর কুনু সমস্যা নাই, গাউআলারে সাঙ্গা দিলাও বেটি করে। তুমি ইতা কররায় কেনে? মেহমান মানষর লগে? মেহমান? কিওর মেহমান? ইগু আইসে আমার কইলজা ফুকাই দিতে বুঝছো নি রে? ওগুতারে বাড়ি থাকি হরাইলা, নাইলে রে গা মারি মারি ফেলাই দিমু, খরাপর ফুড়ি রে, চিনের না কটাই মিয়ার জীবনো আইয়া কলঙ্ক লাগার মরবার সময়। বাবারে, তাইন বিয়া বইতে আইছইন না, তুমি যে মান দেখাইরায়। এরে, হুনো বা আল্লার বেটা, কটাই মিয়া তো বুকা নায়, পাকিস্তান আমলর টু বার বুঝছো নি? তাই আইছে বুড়াইনরে পাচার করতো, কুন ফুলা মনে কয় বুড়া কল্লা লাগে, ও সার কাম লইলি যাবার পারতে না, হ্যাঁ। ও হুনো, কিতা মাতরা? কিতা মাততাম? এ? ওই মাইলে রে, আমি কিতা পারতাম? দলা চামড়া দেখিয়া পছন্দ লাগে, নাকি তোর বাপর লাগি? নিয়া দিলা তোর বাপর লগে হাঙ্গা। আমার বাপরে পাইতায় কই? মইরা কোন দিন হারছইন, কইবরো দুকরাগা ছুট্টা হারছে। ও কইবরর সাইডেদি বকরি যেলা ডিগরা দে, ডিগরা দিয়া তাই দেখ। সময় কাটাইবো না তোর বাপে, মাতিয়া বুলিয়া। চাচা রে বা, ইতা কুন্তা নায়। তাইন মেহমান মানুষ, আমরার লগে আও, ডরাইও না। আও, আও, এই, আও। এরে, দূর হ। ও চাচা, ও চাচা। আমার আটা কান্দার। আল্লাহ, তারে যে টাটা ফালাইও। আমার সোনার বাংলা, আমি তোমায় ভালোবাসি। কল্লাড়ি কি গাইলো? এই, এই, কেন বাবা, বাবা, বাবা। আরে, আমি বার হইতাম মানে গো ভাই, আমি কিতা করছি? তোমার একটা দুসরা দুসরা খালি বেটাইন ডাকো। কিতা কইলে? খালি বেটাইন ডাকো তুমি। বেটাইন ডাকি আমি? এ, তুই কার পরে? আমি মন্তাজ আলীর লেন্ডা। দুঃখু ছেলে, তুমি কাঁদতেছো কেন মাইজি? হ্যাঁ, ও, তুমি মন্তাজের ফুয়া নি? সিবা সুরতে বুঝো না নি, আমি কার ফুয়া? আর তুমি আমার বাবারে দেখি তো হঠাৎ গো। কিতার লাগি তুকাই তুই জানোস না নি? তোর বাপরে বিয়া করতাম। ইয়াল্লা রে সোনা, তোমার রে সোনা, হায়া শরম নাই, বেলাত বেটি কুনানোর। এরে, তোমার লাখান লেপতা লুপতা আমার মাইজি আছইন। এ হুন, হেদিন তোর বাপে গান গাইয়া ইঙ্গিতে বুঝাইলিছে আমারে বালা পায়। অখন যেবলা কটাইরে পাইরাম না, অখন তোর বাপরে বিয়া করিলিমু আমি। ইয়াল্লা রে সোনা, আমার বাপর মুখে তুমি নজর দিও না, এমনেও বাড়িত নাই নি বেটায়, মারি খায় না নি। আর তুমি নজর দিছো, আরো উকাইয়া কাটাই দিব। তুই আমারে বুঝানি লাগতো না, তোর বাপর কাছে আমারে লইয়া যা। ইয়াল্লা, বেশরম বেটি কুনানোর, আমার বাপর কাছে তোমার কাছে লইয়া যাইতাম, মানে কুত্তির কুত্তি কুনানোর। ওলা, OLA, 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 OLA. ইয়াল্লা, শফিকুল ভাই জানো নি? ইয়াল্লা। ও বেটি না নি, বেটি বলে আমার বাপর কাছে বিয়া বইতো, আমার বাপর কাছে বলে লইয়া যাইতাম কি বেটি রে? কিতা গো সুতাই ভাই, ই আফেরতা উরুমানে ঘুরে মারো কিতার লাগি? ইগু আফেরতা না, ইগু ফাক্কি আইছে উগার তলতনি। ও, নো, নো, বেশরম বেটি, উগার তলে বলে আমি থাকি, উগার তলে বলে আমি ফাক্কি আইছি, উগার তলে তো আস মুলুক থাকে। হুনো বা শফিকুল ভাই, আরে আমার বাপরে বিয়া করতায় নি, তোমারে বিয়া করাইয়া লইলো। আফজল, অইছে কিতা আমারে কছাইন? আমি কই, আমি কটাইর কাঙ্গাল, কটাইরে আমি চাই, কটাই আমারে চায় না। তখন কিতা তার বাপর লগ ধরিলিতায় নি, ই কিতা মাতো গো? ও কান্তা বুঝাও রে বা শফিকুল ভাই, ই বেটা তো বুঝে না, আমার মাইজি আছে, বাবা বিয়া করছইন, বাবারে এমনেও মাইজিয়ে পিটইন, এর মাঝে মাইজিয়ে বেটিরে দি সন্দেহ করইন, এর মাঝে অখন কয় বেটা বলে বিয়া করলিতো বাবারে। আস্তা জীবনও কটাই কটাই করিয়া গেলায়, কিন্তু কটাই মিয়ারে সারা জীবনও পাইতায় নায়। যদি পাইলায়? পাইতায় না। যদি পাইলায়? পাইতায় না। পাগল অই গেছো, পাগল, পাগল, পাগল অইতাম কিনা? এ, কোনটা ভাই? ও ভাই, ও ভাই, স্যার ভাই, তোমার অবস্থা খারাপ করে দিতাম আজকে। পাগল অই গেছে, বেটা। বিয়া বলতে কত পাগল অইছে। পাগল। বিয়া লাগলে তো পাগল অইছে। পাগল, পাগল। ও ভাই, যা রে ভাই, তোমরা পাইলাম না, তোমার অবস্থা খারাপ করে দিলাম। হ্যাঁ, ইয়াল্লা, ও কটাই ভাই, ই কুন অবস্থা অইলো বা, তোমার একবারে মাতুত বন্ধ করিল্লায়? হ্যাঁ, হাছা কথা অইতো। ই তো দেখরাম আমজাদ মিয়া বালার লাগি ইংলিশ বেটি দিয়া বিপদে করি দিছে কটাইচারে। আল্লাহ। হ্যাঁ? আমজাদ মিয়া কেনে আমার গেছে বেটি গছাইতো? ও, আরে বাদলাই গছাইছইন না, জিগাও চাচি বেটিরে। কিতা গো? সর খাতুন নেছা সাবানা? মতলব কিতা? মতলব কুন্তা নায়। তাইন অইলা গি একজন বিদেশি মানুষ। বিদেশি তো শরীলে দি চাইয়াও বুঝা যার। আস্তা শরীলে সাদা আস্তর। তে আমার লগ লইলো কেনে? ও বারে, কেনে ই কথা বুঝো না? ই আস্তা বৃহত্তর সিলেটর মাঝে এক কটাই ঢং তামশা বেশি করে, মানুষরে বেশি ফানি মজা দেয়, বুঝছো নি? অতার লাগি তুমার গেছে বেটি আইছে। ও বেটা, ঢং তামশা বালা অইলাম, করিয়া লাগি কিতা আমারে বিপদো ফালাইতে চায়নি? বিপদ না রে বা কটাই ভাই, বুঝো বালা করি, করে মনে হয়। তাইলে হুনো বা, আমি কই, আমজাদ মিয়ার বাড়িত আইছইন অউ ইংলিশ চাচি, বুঝছো নি? তাইন আমরার দেশো আইছইন, আমরার দেশ ঘুরবা, ফাকাইবা। কিছু মজার মানুষর লগে হাসি ফুর্তি করিয়া তান দেশো যাইবা। Kotai, I'm so happy. I like a funny person. তে আমজাদ মিয়ায় রাখলো না কেনে? আমার গাড়ো দেওয়ার মানে কিতা? তুমি তাফালিং করতায় পারো, তুমার ইনো থাকলে তাইন হাসি খুশি থাকতা পারবা। ও আচ্ছা, কেই শোনো নি? আমি আরো মনো করছি বিয়া করতাম মনো কর। বিয়া নায় চাচা, তুমার ইনো থাকিয়া নানি, তাইন অনেক মজা করছইন। এক সপ্তাহ বাদে যাইবা গিয়া। I'm going back to my country, so goodbye. না, না, আইলে অইলে যাওয়ার কুনু দরকার নাই, 12 মাস থাকো। ঘুরি ফিরি রে বাবা, শেষ পর্যন্ত বুঝলা, এর আগে বুঝলা না, যে বার দেখছি তুমার, মনো করছি আমরা তুমি মরি যিবায়। আরে বাবা, আমারে তো বুঝাইয়া কইতায়, আমি তো মনো করলাম ও সিতাই মাইলে নরে এখান মনো কয় আমার লগ লইলিছে। I want to give Koti a gift of some money. Some money? চাচা, হ্যাঁ? তাইলে আপনারে অউ 50,000 টেকা গিফট দিছইন। হ্যাঁ? ইয়াল্লা, তানরে টেকার দেওয়ার কাম নাই, বুঝছো নি? টেকা রাখিলা, তানরে আমার বাড়িত নিমুগি। আমিও মজার মানুষ। মন্তাজ চাচা, তুমার যে বেটিয়ে কিতা করতো, হি? তুমার যে বউরে আবার যে লেবদা লুবদা, বুঝছো নি? ইতা যুদি হুনে বেটিয়ে, এক জাতা মারি ফালাই দিবো তুমারে। আর দুনিয়াত উঠিয়া ময়াল দিতায় নায়। না, তারে দিলাও। দেখিলাইছো টেকা 50,000 নু আমারে দিলাইছো। এখন হেন যোগী তার বাড়ি। না রে বাবা, ইতা দি নাই। ও তুমি উল্টা পাল্টা কররায়, ও আকি কইছলাম। আরে মন্তাজ আলী, বুঝার মাঝে ভুল অইছে। এরে হুন, কে জানতো তাইন মজা বা ফুর্তি ফার্তি করিয়া সফর করিয়া যাইবার লাগি আইছইন। এবলা বুঝছো তো, আর তো ভাই তানরে লইয়া সময় কাটাইমু নে। আহা, তুমি আর লুকো করিও না। আপনারা বুঝছইন তো, বিদেশি মানুষ অইলে সরল সোজা, বুঝছইন নি? অউ দেখউক্কা, তাইন আমারে বালা পাইয়া প্রায় 50,000 টেকা গিফট দিলাইছইন।